हेलो स्टूडेंट्स, वेलकम टू माय नेक्स्ट क्लास ऑफ एडवांस स्ट्रक्चरल इंजीनियरिंग। ए क्लास में हमारा टॉपिक डिजाइन ऑफ रिटेनिंग वॉल्स पार्ट वन। सो यूनिट फाइव फर्स्ट क्वेश्चन, डिजाइन ए कैंटिलीवर रिटेनिंग वॉल टू रिटेन एन अर्थ एम्बैकमेंट विद ए हॉरिजॉन्टल टॉप 3 meters अबव ग्राउंड लेवल। डेंसिटी ऑफ अर्थ 18 kN/m³। एंगल ऑफ इंटरनल फ्रिक्शन ∅=30। SBC ऑफ सॉइल बेरिंग कैपेसिटी 180 kN/m². टेक अ कोएफिशिएंट ऑफ फ्रिक्शन बिटवीन सॉइल एंड कॉन्क्रीट इज 0.5। टेक M20 ग्रेड ऑफ कॉन्क्रीट एंड Fe 4.5 स्टील। सो फर्स्ट ऑफ ऑल गिवन डेटा मैं चूसते हेट और डेप्थ मन 3 meters इव जरिए, डेंसिटी 18 kN/m³। अंत इक डेंसिटी ऑफ सॉइल अन्ट अंड एंगल ऑफ रिपोज 30 degrees। SBC सॉइल बेरिंग कैपेसिटी 180 kN/m² एंड म्यू कोएफिशिएंट ऑफ लैटरल फ्रिक्शन 0.5। FCK 20 एंड Fe 4.5 N/m² रेस्पेक्टिवली जरिए। सो फर्स्ट ऑफ ऑल मैं डेप्थ ऑफ फुटिंग डिजाइन प्रोसीजर चुप्कना क्या ये फॉर्मला यूजेस्टा। सो SBC बाय गामा इंटू 1 cos 5 बाय 1 cos 5। इक अन्नी पैरामीटर्स मैं SBC गामा अभी सब्स्टिट्यूट तरह मन को डेप्थ ऑफ द फुटिंग वे 0.72 meters। सो फुटिंग अंत इक बेसिकली सॉइल सर्फेस दाने किंदे पोर्शन उ मैं रिटेनिंग वॉल संबंध फुटिंग कम अटे सॉइल कॉइल सर्फेस ओके आ लेयर कस्ो अदंत फुटिंग वस्तु। सो इन डेप्थ ऑफ द फुटिंग मन के अबटन 0.72 meters वाई। बट हवेवर रिकमेंडेशन परंग अटे मिनिमम डेप्थ ऑफ द फुटिंग उचाए ये स्ट्रक्चर का 1.2 meters। सो इत 1.2 meters कटे तक वेबी मैं इपड़े चेयर दी 1.2 meters अडाप्टी वस्तु। सो मिनिमम इधटी DF = 1.2 meters। यह विधा टोटल हेट मन क्याल्युलेट मैं रिटेनिंग वॉल या हेट क्या पैन पोर्शन किंद पोर्शन रेटी ऐड द्वारा वस्तु। सो पैन पोर्शन आलरेडी स्मॉल हेच अदे 3 meters अंड DF डेप्थ ऑफ द फुटिंग एदो अदे 4.2 meters, सॉरी 1.2 meters। विधि 4.2 + 1.2 = 4.2 meters वस्तु। अंड थिकनेस वे H/N2 H/12 चपाँ कदा। सो आ रेट मध्य लई चेस्टे काबटे 4.2 / 10 = 0.42 meters। विधा 420 mm वस्तु। अंड H1 हेटते H1 अंत इन डायग्राम अबर्व चयु टॉप सरफेस ऑफ द रिटेनिंग वॉल टू द स्टेम वर्क दाने का स्टेम हेड बेसिकली H1 अंटे दाने का स्टेम टॉप सरफेस नुंची दाने का बेस का टॉप सरफेस वर्क ओके। ई विधंगा अदि एला मनकु अप्लाई अवुतुंदंटे टोटल हेट H अनि चेप्पेसि मनकु तेलुसु दांट्लो नुंची थिक्नेस नि मनं तीसेसाम अनुकोंडि अंटे बेस वॉल एदैते उंदो दाने का थिक्नेस नि मनं तीसेसाम अनुकोंडि ఇంకా మిగతాది ఉండేది స్టెమ్ఏం కాబట్టి ఆ విధంగా ఫార్ములా ఏమొస్తుంది H - T = 3.78 meters। సో H1 హెయిట్ ఆఫ్ ది స్టెమ్ అనేది మనకు తెలిసింది। నెక్స్ట్ విడ్త్ 0.5 H to 0.6 H ఎంతైనా ఉండొచ్చు కదా। సో మనకి ఎంత వస్తుంది ఆ లెక్కన చూసుకుంటే 2.1 to 2.52 meters వస్తుంది। సో ఒక మధ్యలో వాల్యూ తీసుకోరు కాబట్టి నేను 2.5 meters అని చెప్పేసి తీసుకున్నాను। విడ్త్ ఆఫ్ ద ఫుటింగ్ ఇస్ ఈక్వల్ టు ओके विड्थ ऑफ द फुटिंग और विड्थ ऑफ द रिटेनिंग वॉल इज इक्वल टू विड्थ ऑफ द बेस इज इक्वल टू 2.5 meters। विधा टो स्लैब की सपरेट उ एंड हील स्लैब की सपरेट विड्थ अने कदा। सो टो स्लैब मिनिमम एंत 1/3 उ ओके 1/3 ओके इध मैक्सीम उ टो स्लैब मैक्सीम 1/3 उबी 0.8 अभी टोटल डेप्थ नीचे B/3 0.83 meters वस्तु। అండ్ ఆ విధంగా స్టెమ్ ఒక హైట్ ఇప్పటివరకు మనకు తెలిసింది। ఇప్పుడు స్టెమ్లో స్టెమ్ని మన డిజైన్ చేసే దాంట్లో కూడా సమ్ సార్ట్ ఆఫ్ మూమెంట్ వస్తుంది అండ్ దాన్ని రెసిస్ట్ చేయడానికి రెయిన్ఫోర్స్మెంట్ ప్రొవైడ్ చేయాలి। ఆ రెయిన్ఫోర్స్మెంట్ మనం ఎంత డయామీటర్ కలిగిన రెయిన్ఫోర్స్మెంట్ బార్స్ అనేవి యూస్ చేయాలి ఎంత స్పేసింగ్ ఉంచాలి అదంతా మనం డిజైన్ చేసుకోవాలి కదా। సో బేసికల్లీ దాంట్లో వచ్చే మూమెంట్ క్యాలిక్యులేట్ చేయాలంటే ఏం చేయాలి మనము మూమెంట్ ఈజ్ ఈక్వల్ టు 1/6 KA γH³³ అనే ఫార్ములా। H1 ఎందుకు వేశారు క్యాపిటల్ హెచ్ స్మాల్ హెచ్ ఎందుకు వేయలేదంటే ఇక్కడ మనం స్టెమ్ మాత్రమే కన్సిడర్ చేస్తున్నాము స్టెమ్ అంతవరకు మాత్రమే మూమెంట్ మనం క్యాలిక్యులేట్ చేస్తున్నాం కాబట్టి దాని యొక్క హెడ్ మాత్రమే తీసుకోవాలి। సో H³ అంటే 3.78³ ఇక మిగతా అవన్నీ తెలిసినవే ఓకే। K అంటే కోఎఫిషియంట్ ఆఫ్
యాక్టివ్ ఎర్త్ ప్రెజర్ అంతే కదా. ఈ విధంగా దాని యొక్క ఫార్ములా ఏమవుతుంది, వన్ మైనస్ సైన్ ఫైవ్ బై వన్ ప్లస్ సైన్ ఫైవ్ అవుతుంది. అండ్ గామా వాల్యూ 18 అవుతుంది, డెన్సిటీ ఆఫ్ సాయిల్. అండ్ H1 క్యూబ్ వాల్యూ 3.78 క్యూబ్. ఈ విధంగా చేస్తే 54.01 కిలో న్యూటన్ మీటర్ పర్ మీటర్. పర్ మీటర్ ఎందుకంటే ప్రతి ఒక్క మీటర్, ప్రతి మీటర్ విడ్త్కి మాత్రమే మనం కన్సిడర్ చేస్తామన్నమాట. దాని యొక్క థిక్నెస్ ఇప్పుడు మనకు డయాగ్రామ్లో దాని యొక్క థిక్నెస్ కనిపిస్తుంది, బట్ దాని యొక్క విడ్త్ అనేది కనబడలేదు, ఎందుకంటే అది వేరే సైడ్ ఉంటుంది. ఓకే, ఆ విధంగా వేరే సైడ్ అంటే బేసికల్లీ మీరు వన్ మినిట్ హోల్డ్ ఆన్, వన్ మినిట్ ఎలా ఉంటుంది అంటే రిటైనింగ్ వాల్ దాని యొక్క ఐసోమెట్రిక్ మనం చూసుకున్నట్టయితే, ఓకే పాజ్ చేస్తున్నా, ఈ విధంగా దాన్ని ఎక్స్టెండ్ చేసుకుంటే ఈ విధంగా వాల్ ఉంటుంది. ఓకేనా, ఇదంతా సో ఈ పోర్షన్ అంతా కూడా ఇదంతా విడ్త్లో వస్తుంది అనమాట బేసికల్లీ చూసుకున్నట్టయితే. ఓకే, ఇమేజిన్ చేసుకోవడానికి ట్రై చేయండి, ఇక్కడ డయాగ్రామ్ క్లియర్గా రాలేదు నాకు. బట్ హౌఎవర్ ఇదంతా ఈ పోర్షన్ అంతా కూడా ఇది కూడా వాల్ అన్నమాట, వాల్లోనే ఒక భాగము. ఓకే, ఇది సైడ్ నుంచి చూస్తే ఈ బేసికల్లీ రెడ్తో డ్రా చేయబడిన పోర్షన్ అంతా మనకు సైడ్ నుంచి చూస్తే కనబడుతుంది. ఫ్రంట్ చూస్తే మనకి ఇది మాత్రమే కనబడుతుంది, ఈ పోర్షన్ వరకు మాత్రమే. ఓకే, అది వరకు మాత్రమే కనబడుతుంది. సైడ్ నుంచి చూస్తే ఇదంతా దాని యొక్క విడ్త్కి ఎలాగో మనం చూడగలము. ఓకే, హౌఎవర్ దీని తర్వాత సో ఆ విడ్త్ మనం పర్ మీటర్కి తీసుకొని డిజైన్ చేస్తామన్నమాట. అందుకని ఇక్కడ కిలో న్యూటన్ మీటర్ పర్ మీటర్ వేసాడు. అంటే ప్రతి మీటర్కి మనకు అప్డేట్ మూమెంట్ ఏంటంటే స్టెమ్లో 54.01 కిలో న్యూటన్ మీటర్ పర్ మీటర్. అల్టిమేట్ మూమెంట్ ఏం చేయాలి, 1.5తో మల్టిప్లై చేయాలి వచ్చిన మూమెంట్ని. ఈ విధంగా 81.015 కిలో న్యూటన్ మీటర్ పర్ మీటర్. ఓకే, అండ్ ఫర్ ఎఫ్ఈ 415 ఇన్ 96 పేజ్లో ఎంయూ ఏమవుతుంది అంటే ఈ ఫామ్లో ఉంది కదా 0.36 ఎఫ్సీకే బీడి స్క్వేర్, ఆ ఫామ్లో నుంచే మనం డిరైవ్ చేస్తే కనుక ఎంయూ వాల్యూ ఏమవుతుంది అంటే ఎఫ్ఈ 415 ఎఫ్ఈ ప్లస్లో 415 కనుక మనం పుట్ చేస్తే, అంటే ఎఫ్వై ప్లస్లో, ఎఫ్వై ఉంది కదా గ్రేడ్ ఆఫ్ స్టీల్ ఈల్డింగ్ స్ట్రెస్ ఆఫ్ స్టీల్, దాని ప్లేస్లో 415 పుట్ చేస్తే మనకు 0.138 ఎఫ్సీకే బీడి స్క్వేర్ వాల్యూ వస్తుంది కదా. అండ్ దాని నుంచి మనం ఏ ఫామ్లో రాయొచ్చు, డి ఈజ్ ఈక్వల్ టు రూట్ ఆఫ్ ఎంయూ బై 0.138 ఎఫ్సీకేబి అని చెప్పేసి రాయొచ్చు. ఓకే, ఎంయూ తెలుసు అండ్ ఎఫ్సీకే తెలుసు, బి అంటే పర్ మీటర్ విడ్త్ తీసుకున్నాం కాబట్టి 1000 mm. ఓకే, ఈ విధంగా మనకు డెప్త్ ఎంత వస్తుంది, 171.33 mm వస్తుంది. అండ్ దాన్ని మనం 175గా అడాప్ట్ చేసుకుంటే అండ్ ఓవరాల్గా మనం 200 చూసుకోవడానికి ఎఫెక్టివ్ కవర్ని ఒక 25 తీసుకుంటే ఓవరాల్ డెప్త్ మనకి ఎంత అవుతుంది, 200 mm అవుతుంది. అంటే దాని యొక్క థిక్నెస్ ఎంత, స్టెమ్ యొక్క థిక్నెస్ వచ్చేసి 200 mm మనం తీసుకోవడం జరిగింది. అండ్ 200 mm థిక్నెస్ కలిగిన స్టెమ్ ఏదైతే ఉందో దాంట్లో రెయిన్ఫోర్స్మెంట్ ఏ విధంగా ప్రొవైడ్ చేయాలి, ఎంత మూమెంట్ వస్తుంది, బేసికలీ ఆల్రెడీ మనం అప్టైన్ చేసుకున్నాం, బట్ ఏరియా ఆఫ్ స్టీల్ ఎంత ప్రొవైడ్ చేయాలి మూమెంట్ని బట్టి అంటే 1577.15 mm స్క్వేర్. ఈ ఫామ్లో ఉంది కదా ఎంయూ ఈక్వల్ టు 0.87 FIST, అదే పేజ్లో చూసుకుంటే పేజ్ నెంబర్ 96లో ఈ ఫామ్లో కూడా దొరికిపోతుంది. అండ్ దాన్ని బట్టి ఏఎస్టీ వాల్యూ మనకు 1577.15 mm స్క్వేర్ వస్తుంది. ఓకే, ఇంకన్ని పారామీటర్స్ మనకి ఇక్కడ తెలిసింది, ఎఫ్ఐ తెలుసు, డి తెలుసు, ఓకే డి అంటే ఎఫెక్టివ్ డెప్త్ తెలుసు, అండ్ ఎఫ్సీకే తెలుసు, బి 1000, డి అంటే ఎఫెక్టివ్ డెప్త్ తెలుసు, అన్నీ తెలుసు. ఈ విధంగా ఏఎస్టీ క్యాలిక్యులేట్ చేసుకుంటాము. బట్ స్పేసింగ్ని క్యాలిక్యులేట్ చేయడానికి మనకు స్మాల్ ఎస్టీ కూడా తెలిసి ఉండాలి, స్మాల్ ఎస్టీ కోసము డయామీటర్ని అడాప్ట్ చేసుకోవాలి. దట్ ఈస్ 16 mm డయాబార్స్, డయామీటర్ పెరిగిన బార్స్ అని చెప్పేసి అనుకుంటే స్పేసింగ్ అప్పుడు ఓవరాల్గా ఎంత అవుతుంది, 127.48 mm అవుతుంది. ఈ విధంగా సెంటర్ టు సెంటర్ రెయిన్ఫోర్స్మెంట్ అని చెప్పేసి మనం ప్రొవైడ్ చేస్తాము. అండ్ అదేవిధంగా డిస్ట్రిబ్యూషన్ రెయిన్ఫోర్స్మెంట్ ఓకే అది కూడా ప్రొవైడ్ చేయాల్సి వస్తుంది, ఎందుకంటే స్లాబ్ని ఎయిదర్ వేస్ హోల్డ్ చేయడానికి, అంటే టూ వేస్ హోల్డ్ చేయడానికి, అండ్ అదేవిధంగా క్రాక్స్ని రెసిస్ట్ చేయడానికి. మీరు చెప్పాను కదా మెయిన్ రెయిన్ఫోర్స్మెంట్ అనేది బెండింగ్ మూమెంట్ని రెసిస్ట్ చేయడంలో పార్టిసిపేట్ చేస్తుంది, బట్ డిస్ట్రిబ్యూషన్ రెయిన్ఫోర్స్మెంట్ అనేది దాంట్లో పార్టిసిపేషన్ తీసుకోదు, జస్ట్ హోల్డ్ చేయడానికి అండ్ క్రాక్స్ ఏవైతే ఉన్నాయో దాన్ని రెసిస్ట్ చేయడానికి అండ్ ఎక్స్ట్రా డక్టిలిటీ ఏదైతే ఉందో దాన్ని ప్రొవైడ్ చేయడానికి మాత్రమే ఈ డిస్ట్రిబ్యూషన్ రెయిన్ఫోర్స్మెంట్ అనేది ప్రొవైడ్ చేయబడుతుంది. సో కాబట్టి దానికి కూడా సమ్ సార్ట్ ఆఫ్ డయామీటర్ అనేది అడాప్ట్ చేసుకోవాలి. మినిమం ఎస్టీ ఫస్ట్ ఆఫ్ ఆల్ మనం క్యాలిక్యులేట్ చేసుకుంటాం, ఎందుకంటే క్యాపిటల్ ఎస్టీ మనకు క్యాలిక్యులేట్ చేయాల్సిన ఓకే ఇంకా ఏ మార్గము లేదు. సో కాబట్టి మినిమం ఎస్టీ మనం ఎంత అయితే తీసుకుంటామో దాన్ని బట్టి స్పేసింగ్ క్యాలిక్యులేట్ చేసుకుంటాం. సో మినిమం ఎస్టీ 0.12% బీడీ ఎందుకు దేనికి, ఫర్ ఎఫ్ఈ 415కి. ఓకే, ఫర్ ఎఫ్ఈ 415కి
ఎంత మినిమైజ్డ్ అంటే 0.12% బిటి అండ్ ఈ విధంగా 240 mm స్క్వేర్ వస్తుంది అండ్ స్పేసింగ్ మనం స్మాల్ ఏఎస్టీలో ఉంటే అదే 10 mm అడాప్ట్ చేసుకుంటే ఈ విధంగా 5/4 × 10² / 240 × 1000 చేస్తే 327.25 mm దట్ మీన్స్ 325 mm సెంటర్ టు సెంటర్ అని చెప్పేసి తీసుకోవచ్చు. ఈ విధంగా డిజైన్ ఆఫ్ స్టెమ్ మనం కంప్లీట్ చేసుకుంటాము. నెక్స్ట్ స్టెప్ వచ్చేసి సో నెక్స్ట్ వచ్చేసి స్టెబిలిటీ అనాలిసిస్. దీంట్లో మనం ఏం చేస్తాం, బేసికల్లీ మ్యాక్సిమం అండ్ మినిమం ప్రెషర్స్ బిలో ద ఫౌండేషన్ కనుక్కుంటామని చెప్పేసి డిజైన్ ప్రొసీజర్లో చెప్పాను కదా. సో అది కనుక్కోవాలంటే ఫస్ట్ ఆఫ్ ఆల్ మనం కాంపోనెంట్స్గా విడదీసుకోవాలి. సో బేసికల్లీ దాని ఫార్ములా ఏంది, సిగ్మా వి బై బి ఇంటూ 1 ± 6e/b కదా. అంటే బి అంటే విడ్త్ అండ్ సిగ్మా బి అంటే వర్టికల్ ఫోర్సెస్ ఏవైతే ఉంటాయో వాటి యొక్క సమ్మేషన్ అనమాట. ఈ కాంపోనెంట్స్గా డివైడ్ చేసుకున్న తర్వాత సో ఈచ్ కాంపోనెంట్ దగ్గర మన దాని యొక్క మ్యాగ్నిట్యూడ్ ఇప్పుడు క్యాలిక్యులేట్ చేసుకుంటాము అండ్ దాని యొక్క వాటిని యాడ్ చేసి సిగ్మా వి అనేది కనుక్కుంటాము అనమాట. అండ్ అదేవిధంగా మూమెంట్స్ కూడా కనుక్కోవాలి, ఎందుకంటే ఎసెంట్రిసిటీ ఏదైతే ఉందో దాని యొక్క ఫార్ములా ఏంది, ఈజ్ ఈక్వల్ టు బి బై 2 - z కదా. b/2 - z అంటే సెక్షన్ మాడ్యులస్. సెక్షన్ మాడ్యులస్ మూమెంట్స్ ద్వారా నెట్ మూమెంట్ ద్వారానే కదా మనకు వచ్చేది. సో నెట్ మూమెంట్ కనుక్కోవాలంటే మనకు సిగ్మా ఆర్ ఎంఆర్ తెలిసి ఉండాలి అండ్ అల్టిమేట్ బెండింగ్ మూమెంట్ తెలిసి ఉండాలి. ఓకే, సో కాబట్టి మనం దీంట్లో ఏమేమి టేబుల్స్ కాలమ్స్ డ్రా చేస్తామంటే ఫోర్స్ ఒకటి, మ్యాగ్నిట్యూడ్ అండ్ పర్పెండిక్యులర్ డిస్టెన్స్. పర్పెండిక్యులర్ డిస్టెన్స్ ఎందుకు, ఫోర్స్ ఇంటి పర్పెండిక్యులర్ డిస్టెన్స్ వేస్తే మనకు మూమెంట్ వస్తుంది. ఓకే, అండ్ ఫోర్త్ కాలంలో మూమెంట్ వేస్తాం. ఈ విధంగా ఎన్ని కాంపోనెంట్స్ ఉంటాయి అన్ని కాంపోనెంట్స్ డివైడ్ చేసుకుని అన్ని సీరియల్ నెంబర్స్ వేసుకుంటాము. సో 1, 2, 3 బేసికల్లీ 3 కాంపోనెంట్స్ ఉన్నాయి ఇక్కడ, ఒకటి స్టెమ్, రెండోది టో అండ్ మూడోది హీల్. ఈ విధంగా w1 w2 and w3. సో ఇప్పుడు ఏదైతే ఫోర్సెస్ వచ్చాయో వాటి యొక్క మ్యాగ్నిట్యూడ్స్ క్యాలిక్యులేట్ చేయాలంటే మన దగ్గర ఆల్రెడీ ఉండేది ఏంటి, మన దగ్గర డెన్సిటీ ఉంది. ఓకే, డెన్సిటీ ఉంది బట్ దాని యొక్క మ్యాగ్నిట్యూడ్ మనకు కావాలి, అంటే కిలోన్యూటన్ పర్ మీటర్లో మనకు అప్టైన్ అవ్వాలి, అంతే కదా. సో అది అలా అప్టైన్, సారీ, డెన్సిటీ యొక్క యూనిట్స్ ఏంది, కిలోన్యూటన్ పర్ మీటర్ క్యూబ్. దాన్ని మనం కిలోన్యూటన్ పర్ మీటర్లో అప్టైన్ చేసుకోవాలంటే దాన్ని మనం ఏం చేసుకోవాలి, ఏరియాతో మల్టిప్లై చేయాలి. ఏరియా అంటే ఇక్కడ వాటికి సంబంధించిన ఏరియాస్. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ నేను ఫస్ట్ కాంపోనెంట్ తీసుకున్నాను, w1 తీసుకున్నాను. w1 వచ్చేసి స్టెమ్ సంబంధించిన w1, అంటే అక్కడ యాక్ట్ చేసే వర్టికల్ ఫోర్స్ వెయిట్. ఓకే, అది మనకు ఎలా అప్టైన్ అవుతుంది, దాని యొక్క ఏరియా ఎంత అండ్ దాని యొక్క డెన్సిటీ, అక్కడ యూజ్ చేయబడిన మెటీరియల్ ఏదైతే ఉందో దాని యొక్క డెన్సిటీ ఎంత అది మనం చూసుకోవాలి. ఇప్పుడు దాంట్లో యూజ్ చేయబడిన మెటీరియల్ వచ్చేసి కాంక్రీట్. కాంక్రీట్కి ఒక యూనిట్ వెయిట్ ఏంది, లేకపోతే డెన్సిటీ ఏంది, 25 kN/m³ కదా. సో ఈ విధంగా 25 ఇంటూ దాని యొక్క ఏరియా, దాని యొక్క విడ్త్ అండ్ దాని యొక్క హైట్. ఓకే, ఇప్పుడు రెక్టాంగులర్ షేప్లోనే కదా అది ఉండేది. ఈ విధంగా 0.2 ఇంటూ దాని యొక్క హైట్ 3.78 చేస్తే మనకు 18.9 kN/m వస్తుంది. ఈ విధంగా w1. ఓకే, అండ్ అదేవిధంగా w2 కూడా ఒక రెక్టాంగులర్ షేప్లో ఉంది అండ్ అక్కడ కూడా మనం ఏం యూస్ చేసాం, కాంక్రీట్ యూస్ చేసాం. సో కాబట్టి 25తో మల్టిప్లై చేస్తాం. దాని యొక్క విడ్త్ 2.5 అండ్ దాని యొక్క థిక్నెస్, లేకపోతే దాని యొక్క హైట్, లేకపోతే దాని యొక్క డెప్త్ ఏదైనా అనండి, 0.42. ఈ విధంగా చేస్తే 26.25 వస్తుంది w2 దగ్గర మ్యాగ్నిట్యూడ్. అండ్ w3 దగ్గర చూసుకుంటే అది అక్కడ రీటైన్ అయిన సాయిల్ అనమాట. అక్కడ సాయిల్ యూస్ చేయబడింది, కాంక్రీట్ కాదు. కాబట్టి యూనిట్ వెయిట్ ఆఫ్ సాయిల్ ఏదైతే ఉందో అది యూస్ చేయాలి. సో యూనిట్ వెయిట్ ఆఫ్ సాయిల్ ఏదో మనకు క్వశ్చన్లో ఇస్తారు, క్వశ్చన్లో ఇవ్వకపోతే 18 అని చెప్పేసి వాల్యూ తీసుకోవచ్చు. ఓకే, ఇక్కడ మనకు ఆల్రెడీ క్వశ్చన్లో ఎలాగో 18 ఇచ్చాడు కాబట్టి 18 ఇంటూ దాని యొక్క ఏరియా, అంటే ఆ బాక్స్ ఎంత ఉంది, ఒక 1 స్క్వేర్, ఆ స్క్వేర్ బాక్స్ ఎంత ఏరియాతో ఉందంటే 1.47 దాని యొక్క విడ్త్ ఉంది. ఓకే, 1.47 దాని యొక్క విడ్త్ ఉంది అండ్ అదేవిధంగా హైట్ 3.78 వచ్చింది. బేసికల్లీ ఇక్కడ టో విడ్త్ ఇందాక మనం క్యాలిక్యులేట్ చేస్తాం కదా, b/3 చేసేటప్పుడు దాని నుంచి 0.3 వస్తుంది. అండ్ ఈ టోటల్ 1.747 ఎలా వచ్చిందంటే, టోటల్ విడ్త్లో నుంచి 0.2 స్టెమ్ యొక్క థిక్నెస్ అండ్ 0.83 ఆ టో ఒక విడ్త్, ఈ రెండు తీసేస్తామన్నమాట. మిగతా ఏదైతే డిస్టెన్స్ మిగిలి ఉంటుంది, లెంగ్త్ మిగిలి ఉంటుందో అదే హీల్ యొక్క విడ్త్ అనమాట. సో అది 1.47 అని చెప్పేసి అప్టైన్ అవుతుంది. సో w3లో మ్యాగ్నిట్యూడ్ మనం ఎంత క్యాలిక్యులేట్ చేసుకుంటాం, 100.0188 అని చెప్పేసి అప్డేట్ చేసుకుంటాం. సో ఈ విధంగా వాటి యొక్క సబ్మిషన్ చేసిన తర్వాత మనకు ఎంత వస్తుంది వాల్యూ, అంటే 145.1688 వస్తుంది kN/m. అండ్ వాటి యొక్క పర్పెండిక్యులర్ డిస్టెన్సెస్ చూడండి. బేసికల్లీ ఇప్పుడు ఫస్ట్ కాంపోనెంట్ దగ్గర చూసుకున్నట్టయితే
దాని యొక్క పర్పెండిక్యులర్ డిస్టెన్స్ ఇప్పుడు అది వర్టికలీ డౌన్వర్డ్ సెట్ అవుతుంది. దాని యొక్క పర్పెండిక్యులర్ అంటే హారిజంటల్, హారిజంటల్లో ఎంతవరకు వస్తుంది అది ఎక్స్ ఏదైతే వై యాక్సెస్ ఉందో వై యాక్సెస్ నుంచి దాని యొక్క సెంట్రాయిడ్ వరకు ఉంటుంది, అదే దాని యొక్క సెంటర్ ఆఫ్ గ్రావిటీ వరకు ఉంటుంది. దాని యొక్క సెంటర్ ఆఫ్ గ్రావిటీ ఎక్కడ లైజ్ వస్తుంది, W1 ఏదైతే ఉందో అంటే ఆ స్టెమ్ ఏదైతే ఉందో దాని యొక్క మిడ్ పాయింట్ వరకే కదా. దాని యొక్క మిడ్ పాయింట్ ఎంత అవుతుంది, 0.2/2 అవుతుంది. బట్ మనం తీసుకునేది వై యాక్సిస్ నుంచి తీసుకున్నాం. ఇప్పుడు వై యాక్సిస్ నుంచి స్టెమ్ యొక్క మిడ్ పాయింట్ వరకు క్యాలిక్యులేట్ చేసుకుంటే మనకి ఏమేమి వస్తాయి, 0.83 ఆల్రెడీ వచ్చేదే, బట్ స్టెమ్లో 0.2/2 అంత డిస్టెన్స్ మనకు కన్సిడర్ అవుతుంది పర్పెండిక్యులర్ డిస్టెన్స్గా. సో ఈ విధంగా చేస్తే 0.93 అవుతుంది. అండ్ అదేవిధంగా వై యాక్సిస్ నుంచే W2లో హాఫ్ విడ్త్ మనం తీసుకున్నట్టయితే ఓవరాల్గా డైరెక్ట్గా మనం చెప్పవచ్చు 2.5లో నుంచి హాఫ్ ఏమవుతుంది, 1.25 అవుతుంది. అండ్ అదేవిధంగా సాయిల్ ఏదైతే ఉందో దాని యొక్క సెంటర్ ఆఫ్ గ్రావిటీ ఎక్కడ లేచి వస్తుంది, 1.47లో హాఫ్ దగ్గర లేచి వస్తుంది అంతేనా. బట్ ఎక్కడి నుంచి దాని యొక్క డిస్టెన్స్ కన్సిడర్ అవుతుందంటే వై యాక్సిస్ నుంచే. సో సేమ్ వై యాక్సిస్ ఎక్కడ ఉంటుంది, వై యాక్సిస్ ఇందాక నుంచి చెప్తున్నాను. ఓకే, ఇదంతా వై యాక్సిస్ అన్నమాట. ఓకే, ఇది వై యాక్సిస్ అండ్ ఇది ఎక్స్ యాక్సిస్. సో ఎప్పుడైతే మన డిస్టెన్స్ హారిజంటల్ డిస్టెన్స్ కన్సిడర్ చేస్తామో ఇక్కడ నుంచి తీసుకోవాల్సి వస్తుంది అనమాట. ఈ పాయింట్ నుంచి ఏ పాయింట్ నుంచి అయినా పర్వాలేదు, ఈ పాయింట్ నుంచి డజంట్ మ్యాటర్. అండ్ ఎప్పుడైతే వర్టికల్ డిస్టెన్సెస్ తీసుకున్నామో ఇక్కడ నుంచి ఈ పాయింట్ నుంచి తీసుకోవాలన్నమాట. ఓకే, ఐ హోప్ యూ అండర్స్టాండ్. ఇప్పుడు మన ఫోర్సెస్ అనేవి వర్టికల్ డౌన్వర్డ్స్ యాక్ట్ అవుతుంది. వర్టికల్ డౌన్వర్డ్స్ దాని యొక్క పర్పెండికల్ డిస్టెన్సెస్ అంటే హారిజంటల్ డిస్టెన్స్ ఏవైతే ఉన్నాయో అవి కదా తీసుకోవాల్సిందే. ఒకవేళ హారిజంటల్లీ యాక్ట్ చేస్తున్నాయనుకోండి, అప్పుడు దానికి సంబంధించిన హారిజంటల్లీ ఏవైతే ఫోర్సెస్ యాక్ట్ అవుతుందో దానికి సంబంధించిన పర్పెండికల్ డిస్టెన్స్ అంటే వర్టికల్ డిస్టెన్సెస్ తీసుకోవచ్చు. బట్ ఇక్కడ అన్ని వర్టికల్గానే ఉన్నాయి కాబట్టి హారిజంటల్ డిస్టెన్సెస్ తీసుకోవాలి. అది కూడా ఎక్కడి నుంచి తీసుకోవాలి, వై యాక్సిస్ నుంచి తీసుకోవాలి. సో ఈ విధంగా W3లో చూసినప్పుడు 0.83, 0.2 ఆల్రెడీ ఉంటుంది. అండ్ 1.47లో అది హాఫ్ వరకు యాక్ట్ అవుతుంది, దాని యొక్క మిడ్ పాయింట్ వరకు యాక్ట్ అవుతుంది. కాబట్టి 1.47/2 చేస్తే మనకు దాని యొక్క వాల్యూ అనేది అప్టైన్ అవుతుంది. ఎంత అప్టైన్ అవుతుంది, 1.765. ఓకే, ఈ విధంగా మనకు మ్యాగ్నిట్యూడ్స్ వచ్చేసాయి. అండ్ అదేవిధంగా పర్పెండికులర్ డిస్టెన్సెస్ వచ్చేసాయి. ఇప్పుడు ఆ రెండింటిని మల్టిప్లై చేయండి. 18.9 × 0.93 చేస్తే 17.577. అండ్ అదేవిధంగా 26.25 × 1.25 చేస్తే 32.8125. అండ్ అదేవిధంగా 100.0188 చేస్తే × 1.765 చేస్తే 176.5333. ఈ విధంగా అన్ని మూమెంట్స్ మన దగ్గర అప్టైన్ అయిపోతాయి. అండ్ వాటి యొక్క మూమెంట్స్ యొక్క సమ్మేషన్ సిగ్మా ఎం మనం చూసుకున్నట్టయితే కనుక 226.9225 అని చెప్పేసి అప్టైన్ అవుతుంది. బట్ మన దగ్గర అల్టిమేట్ బెండింగ్ మూమెంట్ ఆల్రెడీ మనం ఎంత క్యాలిక్యులేట్ చేసుకొని ఉంటాం, అల్టిమేట్ బెండింగ్ మూమెంట్. ఓకే, 1 మినిట్, స్టెమ్ దగ్గర. ఓకే, సో నెట్ ఫోర్స్ క్యాలిక్యులేట్ చేయడానికి మన దగ్గర ఉండే ఫార్ములా ఏంటంటే F=(½KA)γ². ఓకే, ఈ టోటల్ రిటైనింగ్ వల్ల నెట్ ఫోర్స్ ఇంత ఉంటుంది అని చెప్పేసి. సో కే మనకు తెలియదు అండ్ గామా తెలుసు, హెచ్ తెలుసు. కే ఎలా క్యాలిక్యులేట్ చేసుకుంటాం అంటే 1 − sin 5/1 + sin 5, ఎందుకంటే కోఎఫిషియంట్ ఆఫ్ యాక్టివ్ ఎర్త్ ప్రెషర్ ఒక ఫార్ములా అదే కాబట్టి. అండ్ 5 తెలుసు యాంగిల్ ఆఫ్ రిపోజ్, ఇంకా అన్ని పారామీటర్స్ తెలుసు. ఈ విధంగా పుట్అవుట్ చేసుకుంటే కనుక మన దగ్గర వాల్యూ 52.92 వస్తుంది. అండ్ దాని యొక్క పర్పెండిక్యులర్ దాని యొక్క డిస్టెన్స్తో మల్టిప్లై చేస్తే ఏదైతే నెట్ ఫోర్స్ ఉంటుందో అది 1/3 ఆఫ్ ద హైట్ దగ్గర యాక్ట్ అవుతుంది అన్నమాట. ఓకే, రిటైనింగ్ వాల్లో నెట్ ఫోర్స్ 1/3 హైట్ దగ్గర యాక్ట్ అవుతుంది. సో అప్పుడు దాని యొక్క పర్పెండికులర్ డిస్టెన్స్ కూడా H/3 అవుతుంది. ఓకే, H/3తో మల్టిప్లై చేయాలి. ఓవరాల్గా H/3 అంటే 4.2 అవుతుంది, దట్ మీన్స్ 1.4 అవుతుంది. ఈ విధంగా 52.92ని 1.4తో మల్టిప్లై చేస్తే కనుక 74.088గా అల్టిమేట్ బెండింగ్ మూమెంట్ మనకు అప్టైన్ అవుతుంది. ఈ విధంగా సెక్షన్ మాడ్యులస్ క్యాలిక్యులేట్ చేస్తే మనకు σmr − σm0/σv చేస్తే 1.05 meters సెక్షన్ మాడ్యులస్ వస్తుంది. అండ్ అదేవిధంగా ఎసెంట్రిసిటీ క్యాలిక్యులేట్ చేయాలనుకుంటే E=B/2 విడ్త్లో హాఫ్ మైనస్ సెక్షన్ మాడ్యులస్. సో 0.197 దాని యొక్క ఓకే వాల్యూ వస్తుంది, ఈ వాల్యూ. అండ్ B/6 will be equal to 0.417 meters. అండ్ ఈ వాల్యూ అనేది B/6 కంటే
తక్కువగా ఉండాలి తక్కువగా ఉండాలి అని చెప్పేసి చెక్ చేసుకుంటాం కదా మనం ఓకే తక్కువగా ఉండకూడదు బేసికలీ దానికంటే ఎక్కువగా ఉండాలి ఉందో లేదో చెక్ చేసుకుంటాం కదా సో ఫైనల్లీ మనకు ఏమవుతుందంటే 0.197 అనేది b/6 కంటే కూడా అంటే ఈ వాల్యూ అనేది b/6 కంటే కూడా గ్రేటర్ దన్ గానే ఉంది మినిమం b/6 ఉండాలి ఓకే ఆర్ దానికంటే ఎక్కువగా ఉండాలి దాని తగ్గకూడదు అన్నమాట సో ఇట్ ఇస్ నాట్ లెస్ దెన్ ఇక్కడ సింబల్ కరెక్ట్ గా పడలేదు గ్రేటర్ దన్ పడాల్సింది లెస్ దెన్ పడింది సో ఇట్ ఇస్ గ్రేటర్ దెన్ ఇక్కడ యాక్చువల్లీ సో ఈజ్ గ్రేటర్ దెన్ b/6 ఓకే 0.197 ఇస్ గ్రేటర్ దెన్ 0.417 హెన్స్ ఇట్ ఈస్ ఓకే అని చెప్పేసి మనకు సో ఈ క్లాస్లో ఇంతవరకే అండ్ ఇక్కడ మ్యాక్సిమం మినిమం ప్రెషర్స్ ఎలా వచ్చాయో నెక్స్ట్ క్లాస్ నుంచి కంటిన్యూ చేద్దాం అండ్ అదేవిధంగా ఎర్త్ ప్రెషర్స్ నెక్స్ట్ ఫర్దర్ స్టెప్స్ ఏమున్నా కానీ నెక్స్ట్ క్లాస్లో డిస్కస్ చేద్దాం